여기가 가파도 제일 번화가야. 여기가 오만 가명 시명 좋네. 여기는 이렇게 불을 떼줘서 이렇게 묶여졌나 보네. 자, 이 해녀님하고 소비 찍어주세요. 오케이. 이게 문이야, 문. 나무가 이게 문이야. 나가는 거야. 응. 요즘에 가서. 응. 여기 고인돌이 있어, 가파도에. 가파도의 안쪽. 너무 뚱뚱해? 아니, 날씬해. 응? 응? 오, 멋있어. 야구.
이게 청보리밭이야 이거. 근데 이게 겨우 내내 청보리가 없네. 보리가 자라기 시작하잖아 이제. 이제 막 자라기 시작하잖아. 길도 이쁘네. 길이 이쁘지? 자, 들어가 모델이 들어가겠습니다. 앞으로 가요? 앞으로, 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 앞으로. 앞으로, 앞으로. 뭐 더 빨리 와. 아이, 아유. 근데 그거 안 쓰면 안 돼? 추워서? 음. 그거는 안 쓰면 안 돼? 청보리밭이네 이게. 사철나무 계통인데 그게 사철나무 같은데? 아니야 동백나무 아니야 사철나무야. 이거 사철나무라니까. 동백꽃이 사철나무 열매. 파도 초등학교도 있어요. 학생이 몇 명이나 될까 여기? 초등학생이 학교에 있는데 중학생은 배 타고 나갈 것 같고 여기 지금 뭐 초등학생도 여기 뭐 몇 명 되겠어요 여기? 우리 한다리가 보리구나. 그치? 응. 이 길이 참 특이하다. 여기 좀 갔다 볼까 한번? 아니 길이 멋졌어서. 응? 나라리라. 저 전망대도 있어요. 와우. 응. 나가는 데 없지? 돌아 나가자. 앞사람 골목치고는 너무 잘 만들어 놨네. 학교 실내에도 사람 그림자가 없어. 근데 사람이 한 명도 눈에 안 띄어. 아, 오늘 연휴가 돼서 그렇구나, 그지? 아닌데 연휴가 오늘까지인가? 오늘도 일일만 연휴 아닌가? 어. 근데 학생이고 선생님이고 하나도 없어. 응? 교무원들도 없는 것 같아.
사철나무야. 그래요? 여기 이거 시다 그랬지 이거 먹었을 때. 아니야, 이거는 그건 모르겠어. 이거 다른 거야, 이거는.